এগুলা গুড়ি দিরা নায়? জি, জি, গুড়ি। এটা গুড়। হয়, হয়। বাংলার ঐতিহ্যবাহী ডুবি পিঠা। বাংলার ঐতিহ্যবাহী পিঠা। হয়। পিঠা, পিঠা আছে, পিঠা, পিঠা আছে। আমরা চিতল পিঠা দিয়ে দেবো। দে, পিঠা, পিঠা দে। এখন তো এটা নারিকেল। না, ই যে বা। আমরা দিলা রোয়া। আমরা এটা এটা গুড় তো রোয়া, অনেক কম লাগিছে। ওখান দিলা গো বই মরে। দিলা আমারে। তো গুড় কেনে খাইতাস? জাল লাগিছে। জাল লাগিছে নি? ইটা কিতা? তোর লাগি চিতল পিঠা নাই না? চিতল পিঠা খাই। চিতল পিঠা খাই। আরে, একটা চিতল পিঠা দাও। গুড় দিলাই তোমার একটা চিতল পিঠা দাও। ওইটাও না। মজা লাগিছে ওটা। একটা ওইটা খোঁচানো যায়, বাবা পিঠা। না, ওই তো একটা বানাইতে, ওই যে একটা ওই যে বলে। মানে আরো অনেক 5-6 মিনিট লাগে, না? ভাই, খাইরাম ভাই, আল্লাহ খাওয়াইরা। কিতা খাইরা ভাই এটা? ভাই, এটা চিতল পিঠা। চিতল পিঠা। জি ভাই, চাটনি দি। কিতা লাগাইছো? চাটনি? জি ভাই। শুটকি চাটনি? শুটকি চাটনি হইও। আচ্ছা, আচ্ছা। তাহলে এটার দাম কত করি আছে একটা পিঠার দাম? এটা 10 টাকা এটা। 10 টাকা লাগে বাবা পিঠা, নাই নি? ও, এটা 10 টাকা, চিতল পিঠা 5 টাকা। আমার বড় ভাই খাইয়া। চিতল পিঠা নাই নি বা? চিতল লাগি মানুষ পাগল। শীতর দিনো কি ভালা লাগে? ঠান্ডার সময় সিজন তো। আছে, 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 রোজ তো আছে। চিতল পিঠা কিলা লাগে ভাই খাইয়া? ভাই, খুব ভালা লাগে। খুব স্বাদ লাগে। জি ভাই। বলে কটা খাইছো? ভাই, এবারে শুরু করছেন? জি ভাই। হ্যালো ভিউয়ার্স, আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, আমরা আছি তেমুকি, এটা টুকের বাজার। আমরা রাইত এখন প্রায় 12:30টা। 12:30টা হওয়ার পরেও দেখলাম যে আমার চাচা একজনে বাবা পিঠা আর আপনার চিতল পিঠা, সিলেটে একটা হচ্ছে চিতল পিঠা বিক্রি করে। কিন্তু দেখার পরে আমি এনে খাইছি, খাওয়ার পরে দেখলাম যে টেস্টও ভালা। আর দর্শকও দেখলাম মানুষও খাওয়ার লাগি খুব আগ্রহী। চাচা দিকে দেখলাম যে মানুষের দিয়া পোস্ট লইতে পারে না, আর একজন পরে একজন আসলে চাচা খুব ব্যস্ত বিক্রি করার। আপনারা দেখবা যেগুলো দাম দর কিলা কিলা বানায়, দেখলে বুঝতে পারবা। এটা কিন্তু আমরা শীতর সময় খুব চলে, বেশিরভাগ সবখানে চলে, বাংলাদেশের প্রত্যেক জায়গায় চিতল পিঠা, বাবা পিঠা চলে। চাচা এখন চিতল পিঠা বানায়, চিতল পিঠা খাইস আছে। লগে লগে ডিমও আছে। কাস্টমার এখন অলরেডি আস্তাতে বইতাছে। লাও মাত্র কাম লই লইতা। এটা কাঁচা রইল মানে? হ্যাঁ? না বা, কাঁচা না। কাঁচা বা? এটা হইলে গিয়া খৈর, নাই? হয়, সরিষা, সরিষা। সরিষা। বাহ, বাহ। আমার তো বেশি জাল লাগিছে। নাই রে গো। হ্যাঁ? বেশি জাল লাগিছে। জাল বেশি লাগিছে নি? গুড় খাও। বাহ, ওটা এটা, এটা কত? হ্যাঁ? এটা কত? এটা হইলে গিয়া শুটকি চাটনি। ওটা ধরো, আগে জাল যাউক দে। বেটা দিলাইছে।